এবং আয়ুষ্মান ভিক্ষু সংঘ, উপাসক উপাসিকা তথা এবং যারা আজিয়ার এই আয়োজক, তারা সহ সকল প্রাণীর উদ্দেশ্যে আঁর জন্ম জন্মান্তরর এবং ইহজন্মর যে পুণ্যরাশি সঞ্চিত অইয়ে, সকল পুণ্যরাশি বেক্কুনর হিত সুখ মঙ্গল কামনা গরিনা, বেক্কুনর নির্বাণ শান্তি কামনা গরিনা, আঁর যাবতীয় পুণ্যরাশি দান গরি। দুঃখ কি, দুঃখ সমুদয় কি, দুঃখ নিরোধ কি, দুঃখ নিরোধের উপায় কি, এই বিষয়ে ন জানে, অবগত নয়, তারারে হয় দে মিথ্যা দৃষ্টি। আর সম্যক দৃষ্টি অইল দে যারা দুঃখ কি, দুঃখ সমুদয় কি, দুঃখ নিরোধ কি, দুঃখ নিরোধের উপায় কি, ইউন সম্পর্কে অবগত, তারারে হয় দে সম্যক দৃষ্টি। এইউনরে দে আঁই বইয়র ভাষায় হই দি, তবে একটু আঁরা লোকাল ভাষায় যেভাবে আঁরা বুঝন যায়, ঘরে বাড়িয়ে বুঝন যায়, এভাবে আঁই এক্কিনি বুঝাই দিবার লাই চেষ্টা গইজ্জুম। কারণ কিল্লাই বইয়র ভাষা বেক্কুনে যদি বুঝিত থাইত্তো, আজিয়া বই যিউনে ফরের বেক্কুনে এক্কেবারে দুগুত্তুন কি অই যাইতো গই, মুক্ত অই যাইতো গই, কেন নয় না? তো সে কারণে আঁরা লোকাল ভাষা দিনে এক্কেবারে রন্ধ্রে রন্ধ্রে ঢুকিত্তারে মতন গরিনে বুঝাই দিবার লাই চেষ্টা গইজ্জুম এদিকেনে। তো এহন আঁরা যন মিথ্যা ধারণা কি, যিউন আঁরা কর্ম ও কর্মফলরে বিশ্বাস ন গরি, ইহ পরকাল বিশ্বাস ন গরি, ইউনও মিথ্যা দৃষ্টির মধ্যে ফরে। যেমন আঁরা লোকাল ভাবে মানুষে কর্ম ও কর্মফলরে বিশ্বাস ন গরিনে আঁরা বিভিন্ন কিছুর আশ্রয় লই, বিভিন্ন কিছুর কি লই? আশ্রয় লই, দেব দেবীর এবং সেবা কোলা, মার কোলা, কি কি ইউনর আশ্রয় লই, লই নে ন লই? তে এহন কি বউতকে ঘরে বাড়িয়ে দেহা যায় দে, বউত বুড়া বুড়িও দেহা যায়, বউত মাইফুয়া মত্ত দেহা যায় দে, এমনকি ইয়ান মধ্যে পর্যন্ত যায়, ওই মার কোলা হদিকে হয় দে না, এডে হয় না এরকম? সেবা কোলা হয় দে এরি। অনারা এডে আছে না? এডেও আছে। এই তো এই সেবা কোলার মধ্যে যাইনে, এডে হদিকেনে মাইনষে এই কি, ওই মিষ্টি, তারপর জিলাপি, তারপর নিমকি, তারপর চকলেট, আরো কি কি, মানে ভালা ভালা হানা আরি। তো এদিন এনগরি হইতে হইতে একজন আরো স্মরণ গরাই দিয়ে, এডে বলে আল্লাহ চইল দে। কি দে দেখো না? আল্লাহ চইল। তো অনারা আল্লাহ চইল চিনন না? হ্যাঁ? হ্যাঁ? তো এহন ইউন বলে দে, দিনে চই বই থাকে, চই বই থাকে তো হঁত্তে উগ্গা ফাকি আইবো, হঁত্তে উগ্গা হাউয়া আইবো, হঁত্তে উগ্গা চড়ুই ফাকি আইবো। আবার মাঝে মাঝে মনা টনা আইয়ে তো, আইয়ে না ন আইয়ে? আবার মনার মধ্যে ভাগ ভাগ আছে, এডে হদিক্কান আছে দে বাত্ত মনা, আর উগ্গা আছে দে কি মনা? কি মনা? হ্যাঁ? কি মনা আইয়ে দে হইতে? হ্যাঁ? হইতে? গুহাইয়া মনা বলে কেন দেখো নি? তো এডে মনা বউত দিক্কে আইয়ে। তইলে চন, ইউন আইয়ুনর ফরদি বউতকে হয় দে মা আইস্যে। কি আইস্যে হয় দে? মা আইস্যে। তো এই মানুষর ভিতরে চন হতটুক গাঢ় মিথ্যা দৃষ্টি অইলি, মিথ্যা ধারণা অইলি, ফাকিরে ফাকি ন হই, ফাকিরে হদ্দে কি? মা। ফাকিরে হদ্দে কি হঅ না? মানে ইতার ভিতরে হতটুক কি গাঢ় মিথ্যা দৃষ্টি, এক্কেবারে জ্বলন্ত দেখেদ্দে ইবে ফাকি, হাউয়া, কুত্তা ফোঁচা হায়, বিলাই ফোঁচা হায়, অনে নয়? আরো মনা টনা আইয়ে দে, মনা ইউনর ভিতরে উগ্গা কি? বাত্ত মনা, আর উগ্গা কি মনা? গুহাইয়া মনা বলে। তো এরকম গুহাই দে ফাকি টাকি ইউন ধরিনে মাইনষে মিথ্যা দৃষ্টির কারণে কি ডাকে দে হঅ না? মা ডাকে দে। তই অনারা ঘরর মারে মা ডাকিবেন, এই ফাকি টাকি ইউনরে মা ডাকনর কি নাই? দরকার নাই। ইবা অইলদে তির্যক প্রাণী। ইবা অইলদে কি প্রাণী হঅ না? তির্যক প্রাণী। তই যারা এই মিথ্যা দৃষ্টি ইউনর মাধ্যমে দুঃখ মুক্তি আশা গরে, কি আশা গরে দেখো না? দুঃখ মুক্তি আশা গরে, কিন্তু প্রকৃতপক্ষে কিন্তু হনো দুঃখ মুক্তির উপায় নয়। তারপরেও মিথ্যা দৃষ্টির কারণে ইউন আশা গরে এরি। তা আরো বউতকে হদে ভান্তে, হাইল্যা কলসি দেখিলে হদে কুঁচুয়াত হয়। কি হয় দেখো না? কুঁচুয়াত হয়। তো এহন হাইল্যা কলসি হইলাম এরি। তো আচ্ছা ভরা কলসি দিলি তইলে ছাঁতত দে এরি, কেন না নয়? তো ইতার মধ্যে ধরো যারা অনুষ্ঠান গরের, তো ইতার মধ্যে ধরো ধনী, ইতারা ফোয়াছা ভালা গরি লেহাপড়া ন গরে, ইয়ত্তুন অইতে এক্কেবারে ঘরর দরজাত্তুন অইতে, মানে দুয়ারত্তুন অইতে এরি, এক্কেবারে চোখে দেহা যায় দে দূর পর্যন্ত, ধরো ওই, মানে 50 হাত দূরে দূরে বা 20 হাত দূরে দূরে গরি ভরা কলসি বসাই দিয়ে। কি কলসি বসাই দিয়ে? এক্কেবারে স্কুল পর্যন্ত, হদ্দুর পর্যন্ত হঅ না? স্কুল পর্যন্ত, কিন্তু ভালা গরি লেহাপড়া ন গরে। এই ভরা কলসি চাই চাই স্কুলর মধ্যে গিয়ে গই পরীক্ষা দিবার লাই। এনে পরীক্ষাত ফাস অইবো বুলি মনে হয় না? মনে হয় না হইতে? হ্যাঁ, ন অইবো। তো একজনে যদি ভালা গরি লেখাপড়া গরে, এডে খালি কলসি দেখিলিও কি, ভরা কলসি দেখিলিও কি। তো অনারা কার্যকরণ, মানে যিয়ান কার্য গরিবেন, ইয়ানর যে অ্যাকশন রিঅ্যাকশন আছে, ইয়ান কুশল অকুশলর অ্যাকশন রিঅ্যাকশন আছে। ইয়ান যদি কুশল অয়, ইয়ান অনারারে সুফল দিবো, ইয়ান যদি কুকর্ম অয়, পাপ কর্ম অয়, অনারারে কুফল দিবো দেরি। এইভাবে যারা কর্মফলরে বিশ্বাস গরে, ইতারা অইলদে সম্যক দৃষ্টি। এই যারা এন্দি ভরা কলসি, খালি কলসি, ইউন লইনে বিশ্বাসর মধ্যে ফরি আছে, ইতারারে হয় দে কি? মিথ্যা দৃষ্টি। ইউনরে হয় দে কি হনা? মিথ্যা দৃষ্টি। আরো যেমন আঁরা বউত কি আরো শুন্নি দি ছোড বাইচ্চা অলরে হয় দে বালুশত ন বইস, ফোন্দর মধ্যে কি উডিবো? এডে হয় না এরকম? ফোন্দর মধ্যে। তই এহন আঁরা ছোডত্তুন ইয়ান যেত্তে আঁরারে মাইনষে হইতো, তই আঁই দেইখতাম দে আঁরার ঘরে বাড়িয়ে যেত্তে বড় বড় মস্তবীর ভান্তে অল আইয়ে এরি, কেনে? বিছানপত্র বিছাই দিবো, ফিছদি দে দে বড় বড় বালুশত কেন দে, দে না ন দে? অনারাও দন দে নয় না? তই দে, তই চিন্তা গরি দি তইলে এত্তর এত্তর বড় বড় ভান্তে অলর ফোঁদত কি, বেক্কুনর ফোঁদত ফোরা উডি বই দে কি রে হনো? কারণ ইতারারে তো বালুশ দে দে, অয় না নয়? তই আসলে চন মানুষুন হত বড় মিথ্যা ধারণা লইনে ছোড ফোয়ালরে শিক্ষা দের। তই এহন এরকম মিথ্যা ধারণা শিক্ষা দিনে আবার আশা গরে দে, আঁর ফোয়া এক্কিনি বৈজ্ঞানিক অক, আঁর ফোয়া এক্কিনি কি অক, বিরাট সক্ষমতাধর অক। তই ছোডত্তুন অইতে এরকম মিথ্যা শিক্ষা দিনে ইবে বড় বৈজ্ঞানিক অইবো না, অইবো না হন না? বৈজ্ঞানিক তো অইতো ন ইবে, আরো বড় অইনে কি অইবো? অনশন অই যাইবো গই। চাকমা হতা অনশন দে। আরা ঢিলা অই যাইবো গই দে। কি অই যাইবো গই দেহো না? আরা ফল অই যাইবো গই, আরা ঢিলা অই যাইবো গই। চাকমা হতা অনশন অরি। চাকমা হতা কি? অনশন, হেগা বোগা। হেগা বোগা অই যাইবো গই। তো এতল্লাই এরকম শিক্ষা ন দি প্রকৃত শিক্ষা দিবান দেরি। এর মধ্যে বইতো মানা গরে দে কিল্লাই মূলত বালুশত চ্যাপ্টা অই যাইবো গই দে। কি অই যাইবো গই দেহো না? চ্যাপ্টা অই যাইবো গই দে বা অয়তো ছিঁড়ি যাইত গই ফারে, কেন না নয়? আর গুরা ফোয়া হঁত্তে কিন্দি কি বাতাস টাতাস বাইর গরে ঠিক আছে না, অয় না নয়? আর বালুশ ইবা মাথাত দিলে গন্ধ বাইর ন অইবো না? তো সে কারণে মানা গরে দেরি। কিন্তু অনারা কিন্তু এই শিক্ষা ইয়ান ন দিবেন, ভুল শিক্ষা ন দিবেন, সঠিক শিক্ষা দিনে ফোয়াছারে গড়ি তুলি দিবেন দেরি। কেনে? তে আরো বউত দিক্কান সমাজর মধ্যে মিথ্যা দৃষ্টি আছে। আশ্বিনত রাঁধে কার্তিকত খাই, যে বর মাগে সে বর ফাই। এনগরি হয় না ন হয়? এই ইউনো মিথ্যা দৃষ্টি। হদে এডে চন ভাত্তুন আশ্বিনত রাঁধিবো, একদিন আগে রাঁধে। তো ফানি ভাত আঁরা হত ন খাইন্নে, খাইন্নে ন খাইর। তো এক্কেরে ফানি ভাত খাইনে যদি ফলি যাইতো গই, আর মাইনষে এত শীল সমাধির প্রজ্ঞা কি গরন ন ফইত্তো না? গরন ন ফইত্তো। তো শীলময় জীবন যাপন গরিনে, শীলর যে সুফল আছে, ইউন যে নির্বাণর হেতু অয়, ইউন যদি বিশ্বাস গরন, তইলে ইবা সম্যক দৃষ্টি। আর যদি এনে ওই ফানি ভাত খাইনে, তবে ফানি ভাত খাইলে শরীরত যিয়ান এক্কেনে ঠান্ডা থাকে, ইয়ান অইবো দে। কিন্তু এই নয় যে এক্কেবারে যিয়ান মাগিবেন, মানে যিয়ান প্রার্থনা গরিবেন, ইয়ান ফলি যাইবো গই দে, এরকম আশা গইল্লে, ইবার দিক্কেন মিথ্যা দৃষ্টি এই জগতর মধ্যে আছে না? আছে না হন না? এই ইগুন দে মিথ্যা দৃষ্টি। আরো হতিক্কান আছে, তো এতিক্কান ইন যদি ব্যাখ্যা গইত্তাম যাই তো আঁর এই কাগজ ইউন শেষ অইতো ন। অইবো না? বেক্কুন শেষ অইতো ন। তো আরো কি? ও, ইবা হদ্দে আরো শনি পূজার হতা হইতো ফার। শনি আসলে মূলত আঁরার যিউন অইলদে ওই অশুভ শক্তি, এই অশুভ শক্তি ইউনরে বৌদ্ধ মতে হদে মার। বৌদ্ধ মতে হদে কি? মার। আর হিন্দু ধর্মে হদে, ইতারারে হদে শনি। ইতারারে হদে কি? শনি। তারপর ওই ইসলাম ধর্ম হইলে ইতারারে হদে শয়তান। ইতারারে হদে কি? শয়তান। তো এহন ওই হিন্দু ধর্মত্তুন কালচার আনিনে গইজ্জে দে, ওই হদে তোরে শনিয়ে ফাইবো, শনি পূজা গর, নইলে অডা নয়। তইলে এহন ইবে যদি পূজা ন গইল্লে যদি অনারে ক্ষতি গরে, তইলে ইতার দিক্কান দুষ্ট মানুষ, ইতার দিক্কান শতান মানুষ এই জগতর মধ্যে আছে না নাই? তইলে অনারারে এই শতানরে পূজা গরি, এই শনিরে পূজা গরি, তইলে তো অনারা আরো নিজেই তলে ফরি যাইবেন গই। একদিন যদি পূজা গরি ন ফারন, আরো এক্কেরে 14 গুণ তলে ফেলাই দিবো। 14 গুণ কডে ফেলাই দিবো না? তলে ফেলাই দিবো। তো সে কারণে মার পূজা ন গরি, শনি পূজা ন গরি, তারপর আবার মার বলতে মায়ের নয় তো, অনা নয়। ইবা অইলদে মার যিবা বৌদ্ধ দর্শনর মধ্যে যিবা মার হইয়্যে, এই মারর হতা হইদ্দে কেনে। আবার এত্তে ভাষাগত একটু তুনিক্কিনি বেশকম অইলে, হন্দি কি হনে বন্যায় গরে, তার হনো কি নাই হনা ঠিক না, আছে না এনে? তো এরকম এতল্লাই এই শনি পূজা, শয়তান পূজা ইন ন গরি, অনারা বুদ্ধ মঙ্গল সূত্রর মধ্যে হইয়ে দে, পূজাস্স পূজনীয়ানাং এতং মঙ্গলমুত্তমং, পূজনীয় ব্যক্তিরে পূজা গইল্লে উত্তম মঙ্গল অইবো দে। এডে শনি পূজা গইল্লে মঙ্গল অইবো বুলি 38 প্রকার মঙ্গলর মধ্যে হনো মিক্কাদি ন হয়, হনো মিক্কাদি কি ন হয়? এডে হইয়ে দে পূজাস্স পূজনীয়ানাং এতং মঙ্গলমুত্তমং, মানে পূজনীয় ব্যক্তিরে পূজা গইল্লেই উত্তম মঙ্গল অইবো দেরি। তই অনারা বেক্কুনে পূজনীয় ব্যক্তিরে পূজা গরিবার লাই চেষ্টা গরিবেন দেরি কেনে, এইভাবে গরিনে অনারা উরমিক্কা উডিবার লাই চেষ্টা গরিবেন। তই বেক্কুনে যতটুক ফারন এই কর্ম ও কর্মফলরে বিশ্বাস গরিবেন। কর্ম ও কর্মফলরে বিশ্বাস গইল্লে ইবা অইলদে লৌকিক সম্যক দৃষ্টি। ইবা অইলদে কি দৃষ্টি? লৌকিক সম্যক দৃষ্টি। আর যারা দুঃখ কি, দুঃখ সমুদয় কি, দুঃখ নিরোধ কি, দুঃখ নিরোধের উপায় কি, এই ইউনরে যারা বিশ্বাস গরে, এক কথায় ইউনরে বিশ্বাস গরে দে খাঁটি ভাবে, নিখুঁত ভাবে, হনো ভেজাল নাই গরি, ইউন একমাত্র বিশ্বাস গরিত ফারে দে, ইন যারা মার্গফলত প্রতিষ্ঠিত অইবো, যারা লোকোত্তরত উন্নীত অইবো, যারারে হয় দে স্রোতাপত্তি মার্গফল, সকৃদাগামী মার্গফল, অনাগামী মার্গফল, অরহত্ত মার্গফলে যারা প্রতিষ্ঠিত অইয়ে, এই ইউনরে লোকোত্তর সম্যক দৃষ্টি। তইলে সম্যক দৃষ্টির বিপরীত অইলদে কি? মিথ্যা দৃষ্টি। আর মিথ্যা দৃষ্টির বিপরীত অইলদে কি? সম্যক দৃষ্টি। ইবা অইলদে আর্য অষ্টাঙ্গিক মার্গের প্রথম 1 নম্বরর মধ্যে। এতল্লাই বুদ্ধ সম্যক দৃষ্টি অইবার লাই হইয়ে দেরি। তই অনারা বেক্কুনে সম্যক দৃষ্টি অইবার লাই চেষ্টা গরিবেন দেরি, যাতে সম্যক দৃষ্টি অইলে বেক্কুনে দুঃখত্তুন মুক্ত অইত ফারিবেন দেরি কেনে। তই এডে আরেক্কান আঁরা আপাতত এদ্দুর শেষ গরি দি, আর বিস্তারিত ন হই কেনে। ইউন হইতাম গেলে আরো বউত লম্বা চওড়া। আশা গরি এদ্দুরর মধ্যে অনারা সংক্ষিপ্ত পরিসরে এনে বুঝিত ফাইজ্জন না?